아멘. 우리 오늘 받으실 하나님 말씀 같이 보겠습니다. 출애굽기 32장 1절에서부터 14절입니다. 출애굽기 32장 1절에서부터 14절 말씀을 우리 다 같이 한 목소리로 합독하도록 하겠습니다. 같이 한번 읽겠습니다. 시작. 백성이 모세가 산에서 내려옴이 더딤을 보고 모여 아론에게 이르러 가로되 일어나 우리를 인도할 신을 우리를 위하여 만들라. 이 모세 곧 우리를 애굽 땅에서 인도하여 낸 사람은 어찌 되었는지 알지 못함이라. 아론이 그들에게 이르되 너희 아내와 자녀의 금고리를 빼어 내게로 가져오라. 모든 백성이 그 기회에서 금고리를 빼어 아론에게로 가져오매 아론이 그들의 손에서 그 고리를 받아 부어서 각도로 새겨 송아지 형상을 만드니 그들이 말하되 이스라엘아 이는 너희를 애굽 땅에서 인도하여 낸 너희 신이로다 하는지라. 아론이 보고 그 앞에 단을 쌓고 이어 공포하며 가로되 내일은 여호와의 절이니라 하니 이튿날에 그들이 일찍이 일어나 번제를 드리며 화목제를 드리고 앉아서 먹고 마시며 일어나서 뛰놀더라. 여호와께서 모세에게 이르시되 너는 내려가서 내가 애굽 땅에서 인도하여 낸 내 백성이 부패하였도다. 그들이 내가 그들에게 명한 길을 속히 떠나 자기를 위하여 송아지를 부어 만들고 그것을 숭배하여 그것에게 희생을 드리며 말하기를 이스라엘아 이는 너희를 애굽 땅에서 인도하여 낸 너희 신이라 하였도다. 여호와께서 또 모세에게 이르시되 내가 이 백성을 보니 목이 곧은 백성이로다. 그런즉 나대로 하게 하라. 내가 그들에게 진노하여 그들을 진멸하고 너로 큰 나라가 되게 하리라. 모세가 그 하나님 여호와께 구하여 가로되 여호와께 어찌하여 그 큰 권능과 강한 손으로 애굽 땅에서 인도해 내신 주의 백성에게 진노하시니이까. 어찌하여 애굽 사람으로 이르기를 여호와가 화를 내려 그 백성을 산에서 죽이고 지면에서 진멸하려고 인도하여 내었다 하게 하려 하시나이까. 주의 맹렬한 노를 그치시고 뜻을 돌이키사 주의 백성에게 이 화를 내리지 마옵소서. 주의 종 아브라함과 이삭과 이스라엘을 기억하소서. 주께서 주를 가리켜 그들에게 맹세하여 이르기를 내가 너희 자손을 하늘의 별처럼 많게 하고 나의 허락한 이 온 땅을 너희의 자손에게 주어 영원한 기업이 되게 하리라 하셨나이다. 여호와께서 뜻을 돌이키사 말씀하신 화를 그 백성에게 내리지 아니하시니라. 14절까지요. 오늘은 내 안에 있는 금송아지를 깨뜨리자라는 제목으로 바른 신앙을 꿈꾸는 말씀 부흥회 시작하기를 원합니다. 바른 신앙을 꿈꾼다라는 건 굉장히 어렵습니다. 바른 신앙을 꿈꾼다라는 건 어찌 보면 굉장히 무거운 주제가 될 수가 있습니다. 그저 편안한 신앙을 꿈꾼다면, 그저 복된 신앙만, 그저 이 세상에서 편안하게 안주하면서 그냥 종교의 하나의 모습을 가지고 살아간다 그러면 그건 그렇게 어렵지는 않은 것 같습니다. 내 생각대로 내 뜻대로 신앙생활 한다라는 건 편안할 수 있습니다. 그런데 바른 신앙을 꿈꾼다라는 건 어렵습니다. 왜냐하면 무겁기 때문에 그렇습니다. 바른 신앙을 꿈꾼다라는 건 바른 삶을 추구한다라는 부분들입니다. 오늘 예수님을 믿는다라는 부분들이 우리들에게는 어떤 모습일까? 이게 쉬운 일일까? 이게 어려운 일일까? 쉽다면 쉽고 어렵다면 어려울 수 있지만 어려운 일입니다. 예수님을 그냥 편안하게 믿을 수 있습니다. 근데 잘 믿는다라는 건 쉽지는 않습니다. 저는 바라옵기는 여러분들이 그냥 편안하게 예수님 믿는 것 아니고 편안하게 교회 다니는 것 아니라 진짜 예수님 믿었으면 좋겠습니다. 그리고 교회를 통해서 정말 하나님의 뜻을 이룰 수 있는 믿음의 사람들이 되었으면 좋겠습니다. 제가 바른 신앙을 꿈꾸면서 말씀을 통해서 하나님의 뜻을 증거하고자 하는 부분들 속에서 저에게 나타난 두드러진 특징이 몇 가지 있는데
제 말씀을, 제 설교를 제가 하면서 느껴지는 부분들인 겁니다. 뭐가 느껴지냐면 제 설교에서 이렇게 서서히 예화들이 많이 사라져 있는 모습들을 제가 보더라고요. 그냥 뭐 여기에서 좋은 얘기, 저기에서 좋은 얘기, 여기에서 감동되는 얘기, 저기에서 감동된 이야기, 그 예화들을 좀 많이 사용하게 되면 오히려 성도들도 이해도 편하고 감동도 얻고 재미도 얻고 그럴 수 있을 것 같은데, 어느 순간 제가 제 말씀, 선포되는 말씀, 준비하는 말씀을 보니까는 예화가 많이 사라져 있는 모습들을 보게 되더라고요. 그리고 또 한 가지 모습을 보니까는 유머가 사라지는 모습들도 보게 되더라고요. 말씀을 증거하는 부분들 속에서 딱딱한 설교를 하다 보면 지루할 수도 있고 무거울 수도 있지 않습니까? 그래서 필요한 유머는 굉장히 중요하거든요. 설교학을 배울 때에도 뭐 설교는 이렇게 해야 되고 몇 분에서 몇 분 해야 되고 유머도 이 정도는 쳐줘야 되고 뭐 이런 부분들이 있는데, 뭐 그런 부분들을 배웠었죠. 그리고 나름 유머도 써가면서 설교를 했었던 것 같아요. 근데 한 해 한 해 목회를 해 나아가면서 하나님의 말씀을 증거하다 보니까는 유머도 사라지는 모습들을 보게 됩니다. 근데 제가 유머가 없는 건 아니에요. 여러분, 제가 굉장히 유머 있어요. 모르시죠? 아마 모르실 거예요. 늘 진지한 설교만 듣다 보니까는 여러분들 제가 유머가 있는지 모를 거예요. 제가 예전에 꿈은 개그맨이었었어요. 생긴 것도 개그맨처럼 생겼겠지만 정말 개그맨이 저의 어렸을 때, 아니 청년 때까지도 제 비전이 개그맨이 되는 거였었어요. 안 비치요. 근데 제가 이 길을 들어서면서 하나님 앞에 기도한 부분들이 있었습니다. 내가 정말로 이제 복음을 증거하는 목회자의 길로 하나님께서 인도해 주셨는데, 목사가 이렇게 너무 이렇게 가볍게 얘기하고 개그로 얘기하면 이게 왠지 먹혀 들어가는 부분들, 전달하는 부분들이 어려울 것 같아서 사실 제가 개그감이 굉장히 있었어요. 개그감이 굉장히 있었었고 개그를 한다라는 부분들이 참 즐거웠었거든요. 말 한마디에 많은 사람들이 웃어준다. 그게 참 기쁨이었었고 보람이었었습니다. 그러니까 이제 개그맨을 꿈꿨겠죠. 근데 어느 날 목회를 하면서 하나님 앞에 기도했어요. 하나님, 내가 그렇게 하면 안 될 것 같으니까 제 개그감을 좀 걷어가 주십시오라고 진지하게 하나님 앞에 기도했는데, 다른 건 쉽게 응답 안 해주시는데 그 기도만큼은 하나님께서 바로 응답해 주셔서 그 기도가 이루어지자마자, 시작하자마자 내 개그감이 사라져 버렸어요. 그래서 개그감이 많이 떨어졌어요. 근데 그 부분들에 대해서 지금은 후회해요. 내가 왜 그런 쓸데없는 기도를 했지? 이왕이면 개그도 하면 되게 유머를 치면서 말씀을 증거하면 더 좋겠는데, 때로는 그 부분들이 아쉽기는 해요. 근데 그러다가도 이런 생각을 해보게 됩니다. 한국에서 이제 뉴스를 하지 않습니까? 뭐 9시 뉴스를 하든지 뭐 6시 뉴스를 하든지, 뉴스 앵커들은 개그를 치지는 않더라고요. 뉴스 앵커들은 그 사실을 증거하는 부분들 속에서 그냥 편안하게 하는 것이 아니더라고요. 웃으면서 앵커하는 사람 제가 보지 못했습니다. 왜 그럴까? 전달해야 되는 사항이 중요하기 때문에 그렇습니다. 오늘 저도 비록 유머감 없고 개그감 없고 비록 지루하게 들려질 수 있는 부분들이지만, 저는 진지하게 여러분들에게 바른 신앙이 무엇인지를 다시 한번 말씀드렸으면 좋겠다 싶습니다. 그래서 혹시 재미없어라고 키 막지 마시고요. 오늘 왜 하나님께서 나를 이곳에 오게 해주셨는가? 우리 하나님 정말 살아 계시거든요. 하나님 정말 살아 계십니다. 창조주 하나님이 계시고 그 창조주 하나님은 전능자 하나님이시고 그 전능자하신 하나님은 온 우주 만물을 운행하시는 하나님이시고 우리 삶 가운데 역사와 환경을 주관하시는 하나님이십니다. 여러분 믿으십니까? 그런 역사와 환경을 주관하시는 하나님이 오늘 이 시간 이 자리에 여러분들을 불러서 이 자리에 오게 해주셨다. 내 뜻이 아니에요. 우연히 왔다 아닙니다. 하나님의 뜻이 있어서 오신 겁니다. 우리 한번 옆에 계신 분들한테 하나님이 당신을 이곳에 부르셨습니다. 한번 인사해 볼까요? 시작. 하나님이 여러분들을 이곳에 불러주셨습니다. 전국에서 불러주셨습니다. 오늘 많은 분들이 오셔서 정말 감사합니다. 여러분들 지금 바른 신앙을 꿈꾸는 자들이 많다라는 건 정말 감사합니다. 바른 신앙에 대해서 귀를 기울이고자 하시는 그 노력이 있다는 건 너무너무 감사합니다. 그래서 오늘 이 시간도 비록 긴 시간은 아니고
오래도록 기도할 수 있는 시간은 아니지만 말씀을 통해서 바른 신앙을 우리 모두가 꿈꿔보는 그러한 시간 되기를 주님의 이름으로 축원합니다. 세상에는 눈으로 볼 수 있는 것이 있고 눈으로 볼 수 없는 것이 있습니다. 그리고 모든 것을 사람의 눈으로 볼 수 있다 그러면 또 얼마나 좋겠습니까? 공기도 볼 수 있고 사람의 마음도 볼 수 있고 다 볼 수만 있다 그러면 참 좋을 수 있죠. 사업하는 사람 같은 경우도 사람의 마음을 볼 수만 있다 그러면 사기당할 이유도 절대 없는 부분들인 거고. 근데 우리 인생은 이것이 복인지 아닌지는 모르겠지만 다 볼 수 있는 거는 아니에요. 근데 볼 수 있다고 다 좋은 것만은 아닌 거예요. 그런데 우리들에게 있어서 연약함이 있는데 볼 수 없기 때문에 뭔가 불안한 모습은 있습니다. 뭔가 봐줘야, 뭔가 만져줘야, 뭔가 느껴져야 존재하는 것 같다라는 부분들. 근데 이 마음이 어느 누구에게도 공통된 거냐면 우리 그리스도인들에게도 공통적으로 나타나는 것이 있습니다. 그게 뭐냐면 뭔가 우리가 믿는 하나님도 이제 보이지 않으니까 없다라고 생각을 하는데 만약 하나님이 보여진다 그러면 얼마나 좋을까? 하나님이 직접 보여지기만 하고 하나님이 정말 만져지기도 한다 그러면 얼마나 내 삶 가운데 든든할까라고 생각하시는 분들도 분명히 있으리라 생각을 합니다. 누구나 보이지 않는 신을 섬기기보다 보이는 신을 섬기는 것이 더 편안할 수 있습니다. 그래서 지금 여러분들은 보이는 신을 섬깁니까? 아니면 보이지 않는 신을 섬깁니까? 보이지 않는 신을 섬기고 있는 겁니다. 여러분 그래서 보이지 않는 신을 섬기기 때문에 불안하십니까? 오히려 안심되십니까? 불안할 수 있습니다. 우리의 마음은 뭔가 보여지면 안심이 되는 부분들인 겁니다. 오늘 보여지지 않아서 두려워하는 사람이 있습니다. 오늘 본문에 등장하는 사람입니다. 오늘 본문에는 누가 등장하냐면 이스라엘 백성들이 등장합니다. 근데 지금 어떤 상황이냐면 이스라엘 백성들이 출애굽했습니다. 출애굽했었을 때 지도자가 모세였습니다. 근데 이 모세는 정말 하나님과 함께한 사람이었거든요. 모세를 통해서 위대한 사역들을 경험했었거든요. 근데 지금 어떤 상황이냐면 그 위대한 지도자 모세가 하나님 앞에 말씀을 받기 위해서 시내산에 올라갔습니다. 그런데 그 모세가 안 내려오는 거예요. 하루가 지나도 안 내려오고 이틀이 지나도 안 내려오고 10일이 지나도 안 내려오고 20일이 지나도 안 내려오는 거예요. 그러니까 마치 어린아이들이 엄마를 찾았을 때 엄마가 안 보이면 불안하듯이 지금 이스라엘 백성들이 모세가 없음으로 말미암아서 불안해지기 시작하는 거예요. 언제 모세가 올까 하다가 40일이 지나는 그 시점 가운데 오다 보니까는 이제 더 이상 불안해서 못 찾겠는 거예요. 그래서 모세가 없으니까는 너무 이스라엘 백성들이 두렵다 보니까는 뭘 요청을 하고 있냐면 우리가 지금 모세가 없어서 불안하니까는 우리를 위해서 좀 신을 좀 만들어 달라고 이스라엘 백성들이 아론한테 부탁하는 모습이 있습니다. 우리 본문 1절을 같이 한번 읽어봐 볼까요? 본문 1절 같이 읽습니다. 시작. 백성이 모세가 산에서 내려옴이 더딤을 보고 모여 아론에게 이르러 가로되 일어나라 우리를 인도할 신을 우리를 위하여 만들라. 이 모세 곧 우리를 애굽 땅에서 인도하여 낸 사람은 어찌 되었는지 알지 못함이라. 여러분 1절 중간대에 보니까는 우리를 인도할 신을 우리를 위하여 만들라라는 이스라엘 백성들의 요구가 있습니다. 모세가 없음으로 불안했던 거거든요. 그러다 보니까는 아론에게 부탁을 하는 겁니다. 지금 모세가 언제 올지 모르는데 우리가 불안하다. 그러니 우리를 인도할 신을 우리를 위하여 만들어내라라고 이야기해주고 있습니다. 여기에서 여러분들한테 질문 드리고 싶습니다. 여러분, 우리를 위해서 우리가 만든 신이라고 그러면 그 신이 진짜 신일까요? 아닐까요? 여러분, 인간이 만들어낸 신이라고 그러면 그 신이 위대할까요? 그 신을 만든 인간이 위대할까요? 생각해 보십시오. 여러분의 성경을 읽더라도 그냥 읽으시면 안 돼요. 성경 가운데 진리가 무엇인지 깨달으셔야 되는 거예요. 분명하게 성경은 말해요. 우리를 위하여 우리를 인도할 신을 만들어내라라고 이야기를 해요.
아니, 우리 인간이 신을 만들어낸다 그러면 만들어진 그 신이 위대한가요? 아니면 만든 그 인간이 더 위대한가요? 인간이 더 위대하죠. 인간이 더 위대해요. 오늘 그런데 많은 사람들이 이 만들어진 신 앞에 절하는 모습들이 있어요. 만들어진 신을 섬기는 모습이 있습니다. 이게 종교라는 부분들로 다가와요. 여러분, 이 세상의 수많은 종교들을 보면 무엇을 섬기냐면 창조주 하나님을 섬기기보다는 창조주 하나님이 만들어 놓은 피조물을 섬기는 부분들이 많아요. 대부분이죠. 여러분 동의하십니까? 이 세상의 종교라고 일컫는 수많은 종교들을 볼 것 같으면 창조주 하나님을 섬기는 것이 아니라 창조주 하나님이 만들어내는 피조물들을 섬기는 것. 저는 여러분들이 한번 이 시간에 다시 한번 깨달았으면 좋겠습니다. 여러분, 우리는 창조주 하나님을 섬기는 것이지 창조주 하나님이 만든 피조물을 섬기는 것이 아닙니다. 그는 여러분들이 바른 눈을 가지고 있어서 세상 사람들이 종교라고 이야기했었을 때 그 종교는 종교가 될 수가 없습니다. 물론 이제 나중에도 말씀드리겠지만 그 종교라는 부분들은 결국 인간이 만들어내는 신이거든요. 인간이 만들어낸 신은 신이 될 수가 없다라는 부분들인 겁니다. 오늘 지금 이스라엘 백성들은 사실 하나님을 만났어요. 하나님을 경험했어요. 여러분, 출애굽했었을 때 애굽에서의 10가지의 재앙은 사실 10가지의 기적이에요. 이건 있을 수 없는 기적을 이스라엘 백성들이 경험을 했어요. 홍해 바다를 건너는 모습들도 놀라운 기적이에요. 목말라 죽어가고 있었을 때 반석에서 물 나오게 하는 그 기적 이스라엘 백성들이 경험했었어요. 배고플 때 하늘에서 만나가, 고기 먹고 싶을 때 메추라기가 똑똑똑 떨어져서 살게 해주시는 사건들 이스라엘 백성들이 다 경험했어요. 그런데 그 하나님을 경험했음에도 불구하고 지금 무엇을 요청하고 있냐면 내가 지금 모세가 없음으로 말미암아서 불안하니 우리를 위하여 우리의 신을 좀 만들어내라라고 이야기를 해주고 있습니다. 여러분, 이해가 돼요, 안 돼요? 여러분, 이것이 인간이에요. 오늘 1절 말씀 후반부에 보면 이런 말씀이 있습니다. 우리를 애굽 땅에서 인도해낸 사람이 어찌 되었는지 알지 못함이다 라는 표현을 써요. 이 말은 뭐냐면 지금 모세가 어디 갔는지 왜 안 내려오는지 우리는 알지 못해서 불안하다라고 이야기를 하고 있어요. 모세의 행방을 알지 못해서 불안하대요. 근데 이건 모세의 행방만 알지 못하는 부분들이 아니라 하나님을 알지 못하기 때문에 불안한 거예요. 저는 여러분들이 하나님을 아는 사람 되었으면 좋겠습니다. 모세의 행방을 알지 못해서 불안한 것이 아니라 하나님을 모르기 때문에 불안한 거예요. 하나님을 알면 불안하지 않아요. 오늘 인생도 마찬가지예요. 우리가 하나님을 알면 불안하지 않아요. 근데 하나님을 모르면 불안해져요. 저는 여러분들 모두가 하나님을 알기를 주님의 이름으로 축원합니다. 모세가 자신의 눈에 보일 때에는 그래도 괜찮았는데 보이지 않았을 때는 불안하고 초조하는 모습들을 볼 때 우리가 한번 생각해 보았으면 좋겠습니다. 여러분, 지금 이 이스라엘 백성들이 가지고 있는 이 두려움은 무슨 두려움일까? 결국은 모세의 부재예요. 그러니까 모세가 없음으로 말미암은 두려움이거든요. 근데 이 두려움은 하나님께서 원하시는 그 두려움은 아니에요. 저는 여러분들이 내가 왜 두려운가, 내가 인생을 살아가면서도 왜 두려운가를 다시 한번 깨달아 봤으면 좋겠어요. 여러분들은 무엇의 부재 때문에 두려움을 겪으십니까? 지금 이스라엘 백성들은 모세의 부재 때문에 두려움을 겪고 있거든요. 여러분의 인생을 살아가면서 무엇이 없을 때 불안하십니까? 한번 옆에 계신 분들한테 한번 물어보십시오. 당신은 무엇이 없을 때 불안하십니까? 한번 물어보십시오. 시작. 무엇이 없을 때 불안하십니까? 여러분, 무엇이 없을 때 불안하십니까? 제가 한번 추측해서 얘기해 볼까요? 혹시 돈이 없으면 불안하십니까? 여러분들 어카운트에 있는 재정이 하나씩 막 빠져나갈 때 혹시 불안하십니까? 아마 여러 가지로 불안한 요소가 있을 수 있겠지만 그 중에 공통적인 모습들을 하나 끄집어낸다 그러면 솔직한 심정이죠. 돈의 부재가 불안해요. 지금 이스라엘 백성들이 모세의 부재 때문에 불안한 것처럼 우리가 인생을 살아가면서 돈이 없으면 불안하게 돼요. 여러분 맞지요? 다 그런 거 다 경험하지 않습니까? 이것 또한 우리가 한번 점검해 봤으면 좋겠습니다. 제가 예전에 뉴질랜드 이제 연합 집회 가운데에 한국에서도 이제 사역을 감당하고 계시는 분이신데 왕의 재정 학교를 담당하는 김미진 간사라는 분이 뉴질랜드에 오신 적이 있으십니다. 책도 있지 않습니까?
근데 그분이 이런 간증을 하시더라고요. 그분은 예수님 정말 잘 믿었던 분이래요. 정말로 예수님 잘 믿었던 분이래요. 신앙의 3대째인가 4대째인가 뭐 고신 집안으로 그냥 조상 대대로 하나님을 잘 섬기는 믿음의 집안이라 정말 예수님 잘 믿었대요. 성경도 열심히 하고 읽고 암송도 잘하고 기도도 많이 하고 모든 예배 다 잘 드리고 그럼 괜찮죠. 뭐 성경 많이 읽고 뭐 암송하고 기도하고 모든 예배 잘하고 그리고 선교도 하고 구제도 하고 그리스도인으로서 가지고 있을 수 있는 그리스도인으로 살 수 있는 모든 좋은 것들을 다 감당했다라는 거예요. 그래서 본인은 믿음이 좋다라고 생각을 한 거예요. 근데 이분이 또 돈도 많아요. 돈도 많다 보니까 구제도 많이 하고 선교도 많이 했단 말입니다. 그러니까 본인이 생각하기로 자기는 고신 집안의 3대 4대째 신앙을 가지고 있고 뭐 예배 생활, 기도 생활, 무슨 생활, 뭐 선교니 구제니 돈 하나님께서 많이 주셨으니까 다 그러니까 누구 하나 자기 자신을 향해서 뭐라고 돈 들지 사람이 없을 정도로 열심히 신앙생활 했다라는 거예요. 그런데 문제가 갑자기 보증을 잘못 서는 바람에 사업이 부도를 맞게 되었다는 거예요. 근데 그때부터 어떤 문제가 생겼냐면 돈이 있었을 때는 친구들이 많았었는데 자기가 많아고 나서는 친구들도 만나주지 않는다라는 거예요. 그런 간증을 이제 들어보는 거예요. 그러면서 너무 힘든 거예요. 돈이 있었을 때는 그래도 괜찮았는데 사업이 망하고 돈이 없다 보니까는 본인이 너무너무 괴로워서 어디까지 했냐면 자살까지 시도를 했더라고요. 예수 잘 믿는 사람이에요. 예수님 잘 믿는 사람이에요. 예배 잘 드렸던 사람이에요. 선교 많이 했던 사람이에요. 구제 많이 했던 사람이에요. 기도 많이 했던 사람이에요. 근데 돈의 부재를 경험하니까 돈이 없으니까 그 순간 너무너무 괴로워서 자기는 물에 빠져 죽으려고 했었다고. 그러면서 본인이 깨달았대요. 내가 하나님을 믿는 것이 아니라 내가 돈을 믿었구나라는 부분들을 고백을 하더라고요. 그러니까 그 깨달음 때문에 왕의 재정학교라는 그런 세미나를 가지고 많은 사람들에게 이제 이 부분들을 말씀해 주고 있는데 여러분 생각해 보십시오. 우리의 삶 속에서도 동일할 것 같아요. 우리가 지금 모세가 없음으로 말미암아 이스라엘 백성들이 그 부재 때문에 어렵고 불안하다면 우리들 돈 없으면 우리 불안하거든요. 돈의 부재가 우리의 불안함을 가지고 온다 그러면 우리는 과연 하나님을 잘 믿고 있는 사람인지 한번 생각해 봤으면 좋겠어요. 물론 그 자매님, 그 간사님 같은 경우도 잘 믿었대잖아요. 잘 믿었었는데 돈 없으니까 불안해서 죽으려고 그랬다는 거예요. 그래서 나는 하나님을 믿는 것이 아니라 돈을 믿었다라는 거예요. 근데 오늘날 그리스도인들도 너무너무 많아요. 이런 그리스도인들 잘 믿었다라고 이야기하지만서도 막상 돈 떨어지면 돈 없으면 사업 망하면 그러면 다 망한 것처럼 스스로 목숨을 끊으려고 하는 그 모습이 우리들의 모습일 수 있다는 거예요. 저는 그 모습으로 가지 않았으면 좋겠어요. 그러기 위해서 우리는 바른 신앙을 가져야 돼요. 그러기 위해서는 바른 말씀을 가져야 돼요. 그러기 위해서는 바른 하나님 만나야죠. 저는 오늘 시간에 그 시간 되기를 주님의 이름으로 축원합니다. 저는 여러분들이 돈 없는 것 그 부재 때문에 두려워하지 않았으면 좋겠고 진짜 우리가 두려워할 대상은 돈 없는 것도 아니고 모세 없는 것도 아니라 정말 내 안에 하나님 없는 걸 두려워했으면 좋겠어요. 내 안에 하나님 없는 걸 두려워했으면 좋겠고 우리의 두려움의 대상은 다른 것 아니었으면 좋겠어요. 두려움의 대상은 모세도 아니고 돈도 아니고 건강도 아니고 죽음도 아닌 하나님이었으면 좋겠어요. 우리 성경을 한번 같이 읽어봐 볼까요? 누가복음 12장 4절과 5절을 같이 한번 읽어보겠습니다. 같이 읽습니다. 시작. 내가 내 친구 너희들에게 말하노니 몸을 죽이고 그 후에는 능히 더 못하는 자들을 두려워하지 말라. 마땅히 두려워할 자를 내가 너희에게 보이리니 곧 죽인 후에 또한 지옥에 던져 넣는 권세 있는 그를 두려워하라. 내가 참으로 너희에게 이르노니 그를 두려워하라. 나는 이 하나님만 여러분들이 두려워했으면 좋겠어요. 이 하나님만 여러분들이 두려워한다면 그러면 그 하나님 때문에 여러분들은 살 수 있어요. 이런 바른 신앙을 꿈꾸는 첫 번째 강의가 바로 여호와 하나님을 경외하는 부분이라고 말씀드렸어요. 여호와 하나님을 두려워하는 부분을 말씀드렸어요. 진짜 그 하나님만 두려워할 수 있다 그러면 여러분들의 삶은 바꿔지리라 저는 생각을 합니다. 오늘 그 하나님 만나기를 주님의 이름으로 축원합니다. 모세의 부재가 두려움이 아니에요. 돈의 부재가 두려움이 아니에요. 진짜 우리들의 두려움은
믿음에 대한 부재, 그때 두려워해야 돼요. 내 안에 하나님이 안 믿어질 때 그때 우리는 두려워 떨어야 돼요. 내 안에 하나님의 역사가 믿어지지 않을 때 그때 우리는 불안에 떨어야 되는 거예요. 내가 왜 하나님의 말씀을 읽음에도 불구하고 말씀대로 살지 못할까? 내가 하나님의 말씀을 읽으면서도 왜 하나님을 만나지 못할까? 그 부분들 때문에 여러분들이 두려워했으면 좋겠어요. 여러분, 하나님은 살아계십니다. 하나님은 정말로 살아계십니다. 오늘 이스라엘 백성들이 모세의 부재 때문에 두려워하는 그 이유, 착각인 거예요. 지금 저들은 모세 때문에 부재하면 안 돼요. 그러니까 왜 모세 때문에 저들이 두려워했냐면, 모세의 부재로 말미암아 왜 두려워했냐면, 모세를 생각해 봤었을 때, 여러분 출애굽했었을 때 10가지의 기적, 그 중심에 누가 있었어요? 모세가 있었어요. 여러분 홍해 바다가 갈라졌었을 때 그 중심에 누가 있었어요? 모세가 있었어요. 여러분 반석에서 물 나올 때 누가 있었어요? 모세가 있었어요. 배고파 죽으려고 그랬었을 때 그때 하늘에서 만나 내리고 메추라기 뚝뚝뚝 떨어질 때 누가 있었어요? 모세 있었어요. 전쟁을 지휘할 때 누가 있었어요? 모세 있었어요. 그러다 보니까는 이스라엘 백성들이 모세의 부재로 말미암아서 두려워요. 근데 이거를 보셔야 돼요. 여러분 모세는 하나님의 도구예요. 10가지의 재앙을 일으킨 건 모세예요, 하나님이에요? 하나님이에요. 홍해 바다를 갈른 건 모세예요, 하나님이에요? 하나님이에요. 하늘에서 만나를 내려주시는 분 모세예요, 하나님이에요? 하나님이에요. 메추라기를 내 앞에 뚝뚝뚝 떨어지게 만드시는 분 누구예요? 모세가 아니라 하나님이에요. 그러니 모세의 부재가 두려움이 대상이 아니라 하나님의 부재가, 모세가 없음으로 말미암아 떨지 마십시오. 모세는 하나님의 도구가 된다라는 거예요. 여러분 이 신앙을 알 때 우리는 하나님 앞에 집중할 수 있다라는 것. 그래서 저는 여러분들이 이 바른 신앙을 꿈꾼다라는 건 결국은 하나님을 만나는 신앙이에요. 바른 신앙을 꿈꾼다라는 건 이 모세의 부재 때문에, 돈의 부재 때문에 벌벌벌 떨지 말고 하나님의 부재 때문에 떨자고요. 내 안에 하나님이 안 믿어질 때, 내 안에 하나님의 역사가 경험되지 못할 때, 내 안에 하나님의 음성이 들려지지 않을 때 그때 우리가 떨어야 되는 거예요. 모든 역사를 주관하시는 분은 하나님이신데요. 왜 모세가 없다고 불안에 떨까요? 저는 여러분들이 진짜 그 믿음 가졌으면 좋겠다 싶습니다. 저는 오늘 우리들의 삶 가운데 진짜 회복이 될 건 하나님이 우리와 함께 하신다라는 것. 여러분 이보다 더 든든한 게 없어요. 바른 광야에서 모세는 가나안 땅을 탐지하도록 12명의 정탐꾼을 보낸 사건을 아마 여러분들은 기억하고 있을 겁니다. 그 12명의 정탐꾼이 40일 가나안 땅을 정탐하고 나서, 그러고 나서 이제 보고를 하게 돼요. 그런데 똑같은 걸 보고 와도 12명 사이에 10명과 2명은 보고하는 차이가 다르더라고요. 10명의 정탐꾼은 야, 그 땅 백성들 거인들이더라. 그 땅 너무 든든하더라. 우리는 그 땅에 못 들어가. 우리는 저들 앞에 메뚜기 같은 신앙이야. 우리는 못해. 근데 똑같은 걸 보고 오더라도 여호수아 갈렙은 아니다. 물론 저들 거인 맞다. 성튼튼하다. 그래, 우리 못 들어갈 수 있는 환경 맞다. 그런데 내가 보니 저들은 하나님이 안 계시다. 우리는 하나님이 있다. 그래, 우리는 들어갈 수 있다. 저들은 우리에게 있어 밥이다. 여러분 똑같은 환경을 봤는데 왜 이렇게 똑같은 환경 속에서 누구는 환경을 보고 누구는 하나님을 보고. 여러분 진짜 바른 신앙은 뭐냐면 환경을 바라보는 신앙이 아니라 하나님을 바라보는 신앙이에요. 10명은 뭘 봤어요? 하나님 봤어요? 환경 봤어요? 환경 봤어요. 2명은 뭘 봤어요? 환경 봤어요? 하나님 봤어요? 하나님 봤어요. 그러니 들어갈 수 있다라는 거예요. 지금 우리 하나님은 나와 함께 하신다라는 부분들인 거예요. 그러니 지금 모세 하나를 바라보면서 모세가 없으니까 불안에 떨고 있는 이 모습들, 이건 하나님을 보지 못하는 신앙인 거예요. 진짜 바른 신앙은 하나님을 볼 줄 아는 신앙이에요. 저는 여러분들이 하나님 봤으면 좋겠습니다. 우리 한번 옆에 계신 분들한테 하나님은 당신과 함께 하십니다. 한번 인사해 볼까요? 그럼요. 하나님은 여러분들과 함께 하십니다. 그래서 그 하나님이 나와 함께 하시면 능치 못함이 없죠. 늘 고백하잖아요. With God, nothing is impossible이라고. 여러분 그 하나님 만났으면 좋겠습니다. 그 하나님 경험했으면 좋겠습니다. 오늘 모세만 바라보고 찾아듣던 이스라엘 백성들, 저들에게 그 아론에게 달려가서 뭘 말하고 있냐면
우리를 인도할 신을 만들어달라고 이야기해주고 있습니다. 근데 참 이러한 모습 속에 왜 아론은 이러한 실수를 했는지 모르겠어요. 우리 본문 4절도 한번 같이 읽어봐 볼까요? 본문 4절을 같이 한번 읽습니다. 시작. 아론이 그들의 손에서 그 고리를 받아 부어서 각도로 새겨 송아지 형상을 만드니 그들이 말하되 이스라엘아 이는 너희를 애굽 땅에서 인도하여 낸 너희 신이로다 하는지라. 여러분 이게 말이 된다라고 생각하십니까? 오늘 지금 보이지 않는 하나님을 보이는 하나님으로 만들어 버렸어요. 그러면서 이제 신앙이 타락하게 되어 있는 거예요. 아까 우리가 서론에서 보이는 하나님을 원할까 보이지 않는 하나님을 원할까, 사실 보이지 않기에 우리는 더 잘 못 믿을 것 같다라고 생각을 하지만 보이는 신은 신이 될 수가 없어요. 보여지는 신은 리밋이 있어요. 보여지는 신은 그래요. 보이지 않은 신이 진짜 신이에요. 그 신은 리밋이 없어요. 그 보이지 않는 하나님은 뉴질랜드에도 계시고 한국에도 계시고 미국에도 계시고 북한에도 계시고 중국에도 계셔요. 근데 보이는 하나님이 이곳에 계신다 그러면 한국에는 없어요. 보이는 하나님이 여기에만 계신다 그러면 이 다른 지역에도 없어요. 오늘 이 시간 성경 말씀 가운데 모세를 대신해서 하나님을 대신할 그 형상을 만들어내라라는 부분들 속에서 송아지 만들어냈습니다. 그러면서 이스라엘아 이는 너희를 애굽 땅에서 인도하여 낸 너희 신이다라고 이야기를 해주고 있어요. 그러니까 새로운 신이 둔갑돼 버리는 거예요. 근데 이거에서 우리가 깨달아야 될 건 지금 이스라엘 백성들이 하나님을 안 섬기는 것이 아니에요. 지금 그 금송아지를 바라보면서 뭐라고 얘기해 주냐면 이것이 너희를 애굽 땅에서 인도하여 낸 너희 신이라고 이야기를 해주고 있는 거예요. 그러니까 다른 쪽의 신을 만들어내는 것이 아니에요. 지금 저들에게 있어서 금송아지는 출애굽한 여호와 하나님인 거예요. 근데 한번 생각해 보십시오. 정말 그 금송아지가 하나님 맞습니까? 그 금송아지가 출애굽한 여호와 하나님 맞습니까? 아니에요. 틀려요. 근데 그럼에도 불구하고 출애굽한 신이 이 금송아지라고 이야기해 주고 있는 거예요. 저들은 하나님을 섬기고 있는 거예요. 우리는 알죠. 우리는 아니까 저들은 하나님을 섬기지 않는 거라고 우리는 알아요. 근데 그 당시에 있는 이스라엘 백성들은 그 금송아지가 하나님이라고 믿고 있는 거예요. 출애굽한 하나님이라고 믿고 있는 거기 때문에 하나님을 섬기는 거예요. 여기에서 우리가 중요한 포인트가 하나 있어요. 하나님을 섬기되 하나님의 뜻대로 섬기지 않으면 그건 하나님을 섬기는 것이 아니에요. 저들이 아무리 하나님이라고 이야기한다 할지라도 그 중심에 그건 하나님을 섬기는 부분들이 아니거든요. 오늘 아무리 하나님을 섬긴다고 이야기하지만서도 그 하나님은 하나님이 아니에요. 왜? 인간이 만들어낸 하나님이기 때문에 그래요. 인간의 이익 때문에 만들어낸 신이기 때문에 그런 거예요. 여러분 우상은 다른 게 우상이 아니더라고요. 나를 위하여, 성경도 마찬가지예요. 지금 우리가 모세가 없음으로 말미암아 불안하니까 우리를 위하여 신을 만들어내라라는 거예요. 여러분 이게 우상이에요. 우리를 위하여 만들어낸 신은 다 우상일 수밖에 없어요. 나 중심으로 이끌어가는 신은 다 우상일 수밖에 없는 거예요. 그러다 보니까 나 중심으로 이끌어내는 그 신을 만들어내다 보니까는 결국 이스라엘 백성들은 10계명 말씀해 주시는 것 1계명, 2계명을 다 어길 수밖에 없어요. 너는 나 외에 다른 신을 섬기지 말라라는 부분들 속에서 나 외에 다른 신을 섬기는 거예요. 또 너를 위하여 새긴 우상을 만들지 말고 위로 하늘에 있는 것이나 아래 땅에 있는 것이나 땅 아래 물속에 있는 것이나 아무 형상이든지 만들지 말고 절하지 말라라고 얘기했는데 이스라엘 백성들이 하나님을 믿는다라는 입지하에 1계명과 2계명 다 어겼어요. 오늘 우리가 한번 생각해 봤으면 좋겠습니다. 하나님을 섬기는 것이 아닌데 저들은 하나님을 섬긴다라고 이야기하고 있어요. 너무 어처구니 없는 모습이죠. 근데 안타까운 건 오늘 이 시대에도 동일하게 이 어처구니 없는 모습이 우리들의 모습일 수 있다는 거예요. 이제는 더 이상 교회가 아닌 교회들이 많이 있어요. 더 이상 예수의 이름을 부르면서 예수님을 섬긴다고 하지만서도 예수님이 없는 복음이 선포되는 교회 많이 있어요. 예수 없는 복음은 없거든요. 근데 예수님을 믿기는 믿는데 누구를 위해서 믿느냐? 이걸 잘 깨달으셔야 돼요.
나를 위해서 신을 만들어내라 해서 우상 섬기는 거잖아요. 금송아지 만들어냈잖아요. 근데 예수님을 금송아지처럼 섬기는 사람들이 많아요. 아무리 새벽기도 열심히 나오고 아무리 철야 기도하고 아무리 열심히 봉사하고 예배한다 할지라도 그 중심에 나를 위한 섬김이 있다면, 예수를 위한 부분들이 아니라 예수님이 나를 위해서 존재해야 됩니다라고 이야기하는 그 순간 그 예수님은 금송아지로 바뀌어진다라는 거예요. 오늘 진짜 바른 신앙을 갖기를 원하신다 그러면 내 안에 가지고 있는 예수님이라는 금송아지를 깨트려야 되는 거예요. 그 금송아지는 나를 위한 신인 거예요. 오늘 우리가 예수님을 믿어도 나 중심으로 예수님을 믿는다는 건 그 예수님을 금송아지처럼 섬기는 모습이 된다는 거예요. 그래서 저는 여러분들이 깨달아졌으면 좋겠어요. 진짜 신앙이 무엇인지 깨달았으면 좋겠어요. 우상숭배, 오늘 우리가 생각하는 부분들은 우상숭배가 그냥 여러 가지의 죄 중에 하나라고 생각할 수 있지만 그렇지 않아요. 우상숭배는 모든 죄의 뿌리예요. 우상숭배는 하나의 죄가 아니라 모든 죄의 시작이 되는 거예요. 그래서 십계명의 1계명이 무서운 거예요. 그래서 중요한 거예요. 우리가 여러 가지 죄를 범할 수 있지 않습니까? 뭐 살인도 범할 수 있고, 뭐 여러 가지 거짓도 말할 수도 있고, 뭐 시기도 하고, 뭐 여러 가지 죄악들 많이 있는데, 우상숭배는 그러한 죄의 모습이랑 달라요. 그 여러 가지 죄는 죄 중에 하나이겠지만, 우상숭배는 죄 중에 하나가 아니라 모든 죄의 시작인 거예요. 우리는 하나님만 섬겼으면 좋겠습니다. 그리고 하나님 중심으로 섬겼으면 좋겠습니다. 나 중심은 금송아지 신앙인 겁니다. 한번 따라서 해볼까요? 자기 중심은 금송아지 신앙입니다. 깨달아지십니까? 저는 여러분들이 이제는 나 중심 아닌 하나님 중심으로 살아갈 수 있는 믿음의 사람 되기를 주님의 이름으로 축원합니다. 정말 안타까운 건 예전에 진짜 이런 이야기도 있었다고 그러더라고요. 오랫동안 불교를 믿었었던 할머니 한 분이 예수님을 믿고 나서 너무 기쁘고, 근데 그 목사님이 그 할머님의 기도를 들어봤는데 정말 열심히 기도를 하더래요. 근데 기도의 내용이 듣고 그러고 나서 기도의 끝마침이 이상한 부분들을 발견했대요. 뭐라고 기도해나 했더니만 뭐 손을 싹싹 빌고 기도하고 나서 우리는 대부분 다 기도한 다음에 뭐라고 기도를 해요? 예수님 이름으로 기도합니다. 아멘하고 끝내잖아요. 근데 그 할머님은 교회 다녀서 열심히 믿고 열심히 기도하는데 기도 끝나고 나서 예수님의 이름으로 기도합니다. 나미아무 타블 아멘. 너무 이상하잖아요. 그래서 아니 할머니, 아니 왜 예수님의 이름으로 기도합니다. 나미아무 타블 아멘 왜 그렇게 하십니까? 그랬더니 그분이 말씀하시는 거예요. 예수님이 들어주시던 부처님이 들어주시던 둘 중에 한 분이 들어주시면 좋은 거 아니냐고. 이게 인간이 쉽게 빠져지는 종교에 대한 부분들인 거예요. 결국은 누구든지 상관없다라는 거예요. 내 기도만 들어주면 아무라도 예수님이 되었던 부처님이 되었던 뭐가 되었던 아무 상관없다라는 거예요. 그래서 종교라는 부분들이 그렇더라고요. 필리핀 같은 경우도 다신론이 많죠. 필리핀에서도 보면 뭐 예수님 믿는다고 이야기하시면서도 예수님 십자가도 있고 뭐 다른 것도 있고. 제가 몇 년 전에 바누아투라는 곳도 가봤는데요. 바누아투의 성전에서 같이 예배하는데 보니까는 뭐 십자가도 있지만 여기저기 이상한 그림들도 있더라고요. 물어봤더니만 그냥 다 좋은 거예요. 다 좋은 거예요. 이단들도 굉장히 많이 들어와 있어요. 2단이 됐던 3단이 됐던 다 오케이. 누구든지 나만 복 주시면 된다라는 거예요. 여러분, 이 신앙이 우리 교회 가운데도 들어와 있어요. 그러니까 결국은 우리가 하나님을 믿되 예수님을 믿되 금송아지처럼 믿는 신앙이 있다라는 거예요. 그래서 저는 바른 신앙이 너무너무 중요해요. 저는 여러분들이 진짜 바른 신앙을 꿈꿨으면 좋겠어요. 교회를 다니더라도 정말 하나님 중심으로 예수님 중심으로 예수님의 뜻대로 하나님의 뜻대로 하나님을 섬기지 않으면 그 하나님을 섬기는 것이 아니에요. 우리 본문 6절도 한번 같이 읽어볼까요? 본문 6절 같이 있습니다. 시작. 이튿날에 그들이 일찍이 일어나 번제를 드리며 화목제를 드리고 앉아서 먹고 마시며 일어나서 띠놀 돌아 여호와의 절기를 만들어 놓고 그 앞에 제단을 쌓고 번제를 드리는 부분들인 거예요. 이 모습 속에서 지금 이스라엘 백성들이 어디까지 타락했냐면
뛰어논다라는 이 표현은 언어적인 부분들로 보면 성적으로 문란한 부분들까지도 포함되어 있대요. 그러니까 나를 위하여, 내가 지금 모세가 없어서 불안하니까 우리를 위하여 신 만들어내라. 그래서 신 만들어냈어요. 금송아지 만들어 놓고 이것이 우리를 출애굽한 신이다라고 이야기를 하고, 그 앞에 여호와의 절기라고 모이고 그 앞에 제단을 쌓고 번제를 드리면서 뛰놀고 있는데, 어디까지? 자신의 쾌락까지 그 신을 이용하는 것, 성적인 문제까지도 그 신을 이용하는 것, 이게 결국 우리 인간들의 모습이라는 거예요. 그러니까 그 송아지조차도 자신의 환락의 도구로 만들어 사용하는 것, 이것이 인간의 끝자락인 거예요. 이것이 종교의 끝자락인 거예요. 그러니까 끝내는 나 중심이라는 부분들인 거예요. 저는 여러분들이 그런 우상에 빠지지 않았으면 좋겠습니다. 정말 믿음의 사람이 되었으면 좋겠습니다. 정말 안타까운 건 오늘날 교회 안에서 이 송아지 신앙이 너무 많아요. 하나님을 섬겨야 되는데 송아지를 섬기는 부분들이 너무 많아요. 꼭 만져지는 것만, 꼭 보여지는 것만 좋은 건 아니에요. 오늘 창조주 하나님을 믿는 신앙이 무엇인지 한번 생각해 봤으면 좋겠습니다. 여러분, 도마와 같이 꼭 봐야 될까요? 아니요. 성경에서는 보지 않고 믿음을 더 귀한 믿음으로 말씀해 주고 있습니다. 보지 않고 믿는 그 신앙이 더욱더 복되다 말씀해 주고 있습니다. 오늘 저는 여러분들 모두가 진짜 그리스도인 되었으면 좋겠습니다. 아무리 여호와의 날이라고 선포하고 그 앞에 번제 드리고 희생제나 드릴지라도 하나님의 이름만 사용할 뿐이지 그건 우상 숭배입니다. 오늘 우리 그리스도인들이 우상 숭배하는 그리스도인들이 굉장히 많이 있습니다. 그래서 바른 신앙을 다시 한번 꿈꿨으면 좋겠습니다. 물론 어려울 수 있죠. 왜? 나 중심의 신앙생활하면 편안해요. 나 중심의 신앙생활하면 좋아요. 왜? 나 복 빌어달라는데, 나 건강하게 달라는데, 나 축복하게 달라는데, 나 중심의 신앙생활 너무너무 좋아요. 근데 이건 미혹이에요. 이건 속는 거예요. 하나님을 하나님답게 섬기지 못하는 거예요. 하나님을 알지 못하는 거예요. 오늘 저는 여러분들 모두가 다시 한번 내 안에 이 금송아지 신앙 깨트리고 오직 하나님 중심으로, 정말 두렵고 떨림으로 하나님을 섬길 수 있는, 그래서 진짜 두려워할 건 돈의 부재가 아니고 모세의 부재가 아닌 하나님의 부재가 두려웠으면 좋겠고, 그 무엇보다도 모든 일 속에서 역사하시는 건 모세가 아니라 하나님이라는 부분들을 깨닫고 역사와 환경을 주관하시는 그 하나님 만나시기를 주 예수 그리스도의 이름으로 축원합니다. 이 시간 우리 찬양 한 곡 부르고 우리 말씀 붙잡고 잠깐 기도하는 시간 가졌으면 좋겠습니다. 우리 예수 나의 피난처라는 찬양, 우리 찬양 드리시고 우리 하나님 앞에 좀 기도하고 마치는 시간 가졌으면 좋겠습니다.